హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో. సో నిన్న మేమైతే ఫిషింగ్కి వెళ్ళాము. సో ఫిషింగ్ ఫస్ట్ అయితే ఎర్రలు తోముకున్నాము. ఎర్రలు తోముకొని అయితే తీసుకుని వెళ్ళి ఫిషింగ్ చేద్దామని వెళ్ళాము. అయితే ఇక్కడ మా అన్నయ్య కూర్చొని ఎర్రలు గ్యారెంట్కి అయితే గుచ్చుతున్నాడు. ఆయన గ్రేట్ ఎక్స్పర్ట్ ఈ ఫిషింగ్లో. సో అయితే గుచ్చి అయితే నీళ్ళలో వేసాము. అది మా తెడ్లు వెళ్తున్నాయి లోపలికి. సో అయితే మా ఫ్రెండ్ కూడా ఫస్ట్ చేప పట్టాడు, గొరక. వాడు తర్వాత అయితే మా సీని గాడు పెట్టాడు చిన్న చేప, అది వాళ్ళకే ఉంది. నేనైతే ఇసుక దంతలు పట్టడం ఎక్స్పర్ట్. తర్వాత రెండో చేప అయితే మళ్ళీ పట్టాడు మా వాడు. ఈ అన్నయ్యకి అయితే మాత్రం ఎప్పుడు చూసినా ఇసుక దంతలే పడుతున్నాయి. సో వేరే ఇసుక దంత. యా, ప్లీజ్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్.